Good morning, children. Previously, we discussed about mostly modern periodic law, modern periodic table. In that, S, P, D, and F block elements we discussed. Already, we have learned some elements. Today, I will tell you some shortcuts for learning easily. Shortcuts. Okay. While I'm telling time only, you have to write in your classwork or a class book or a rough work, whatever it is, for learning purpose only. Whatever I am telling now, that is only for learning in easy way. Okay, remember that shortcuts only for learning, not for writing in examinations. For example, I am starting from starting one first group here. H L I N A K R B C S F R. Once I'm telling all the names: hydrogen, lithium, sodium, potassium, rubidium, cesium, francium. These names. How to remember the first group? Simple. Actually, in our own language, what is our mother tongue? Telugu. If you learn in Telugu, it will be fixed in your mind. We can remember in long time. Yes or no? So, in Telugu, I will tell you now how to remember the first group. Look here. H, you think Hyderabad. Li, lithium, Lila. Na means na in Telugu. K, kosam. Rb, ruby. Cs, kerchief. Fr, France. Okay. Total once combine and read. Hyderabad nunchi Laila na kosam. Once again, Hyderabad nunchi Laila na kosam ruby color kerchief France ku pampindi. This one will be remember easily. Yes or no? Hyderabad nunchi Laila na kosam ruby color kerchief France pampindi. That is a first group code. Okay. Next, beryllium. Magnesium, beryllium Be, magnesium Mg, calcium Ca, Sr strontium, Ba barium, Ra radium. Okay, look here. Be, Bangalore, Mg, megastar, Ca, Kaliga, Sr, cereal. Okay, Ba, biography, Ra rasadu. Telugu, Sivans. బెంగళూరులో మెగాస్టార్ ఖాళీగా సీరియల్ చూస్తూ బయోగ్రఫీ రాశాడు. ఏం చేశాడు? బెంగళూరులో మెగాస్టార్ ఖాళీగా సీరియల్ చూస్తూ బయోగ్రఫీ రాశాడు. షార్ట్ కట్స్ జస్ట్ ఫర్ లెర్నింగ్ పర్పస్ ఓన్లీ. ద షార్ట్ కట్స్ ఆర్ నాట్ ఇంపార్టెంట్ బట్ ద లెర్నింగ్ ఈజ్ ఇంపార్టెంట్. ఇన్ ఎగ్జామినేషన్స్ దే డోంట్ ఆస్క్ హౌ యూ లెర్న్ దిస్ ఆల్ ఎలిమెంట్స్. దే ఆస్క్ ఓన్లీ what are the elements present in second group, like that. So if you remember that shortcut immediately, you can write all the names. Next come to 13th group. This I will tell you later, because S group and S block and P blocks are very important for us. Whatever the important that we learn first, this will be next. These are called representative elements. What is the name of this? Representative elements. In that, first B for boron, Al aluminium, Ga gallium, In indium, Tl thallium, Nh niobium. Small change, you leave this one. These are new elements, recently discovered elements, not important, but just you see elements up to here you learn. Boron, aluminium, gallium, indium, thallium. సింపుల్ టెక్నిక్. బాంబే నుంచి అల్లుడు గారు ఇండియా మ్యాప్ తెచ్చారు. బాంబే నుంచి అల్లుడు గారు ఇండియా మ్యాప్ తెచ్చాడు. ఓకే. నెక్స్ట్ సి ఫర్ కార్బన్, ఎస్ఐ ఫర్ సిలికన్, జిఈ జర్మానియం, ఎస్ఎన్ టిన్ స్టానం, బట్ టిన్ ఈజ్ లాటిన్ వర్డ్. పిబి ప్లంబం, బట్ లెడ్ ఈజ్ లాటిన్ వర్డ్. ఓకే. C, SI, GE, SN, PB. చెన్నైలో
శ్రియ జెనీలియా తినడానికి పబ్బుకి వెళ్ళారు. చెన్నైలో శ్రియ జెనీలియా తినడానికి పబ్బుకి వెళ్ళారు. సింపుల్ షార్ట్ కట్. యూ ఆల్సో కెన్ క్రియేట్ మోర్ దాన్ మీ. ఓకే, నెక్స్ట్ 15th గ్రూప్. ఎన్ నైట్రోజన్, పి ఫాస్ఫరస్, ఏఎస్ ఆర్సెనిక్, ఎస్పి స్టిబియం ఓర్ యాంటీమోనీ, బిఐ బిస్మత్. ఓకే, నౌ నచ్చిన పిక్చర్ ఆర్య అందరివాడు బిందాస్. నచ్చిన పిక్చర్ ఆర్య అందరివాడు బిందాస్. నచ్చిన ఎన్ నైట్రోజన్, పిక్చర్ పి ఫాస్ఫరస్, ఆర్య ఆర్సెనిక్, ఆర్య ఆర్సెనిక్, యాంటీమోనీ అందరివాడు, బిస్మత్ బిందాస్. ఓకే, లైక్ దట్. 16th గ్రూప్. చాల్కోజెన్స్, ఆక్సిజన్, సల్ఫర్, సెలీనియం, టెలూరియం, పోలోనియం. ఆక్సిజన్, సల్ఫర్, సెలీనియం, టెలూరియం, పోలోనియం. హియర్ టూ థింగ్స్, టూ షార్ట్ కట్స్ ఆర్ దే. జస్ట్ ఐల్ టెల్ యూ విచ్ వన్ ఈస్ సూటబుల్ ఫర్ ఈజీ ఫర్ యూ దట్ యూ లెర్న్. లుక్ హియర్, ఆక్సిజన్, ఓ ఓ ఓరి, ఎస్ సచినోడా, ఓరి సచినోడా. ఎస్ఈ సిగరెట్, టీ తాగితే పీవో పోతావురా. టోటల్ కంబైన్ వన్స్, ఓరి సచినోడా, సిగరెట్ తాగితే పోతావురా. ఎస్ రియల్లీ దే విల్ డై. ఓకే, ఇట్ ఈస్ వన్ క్రియేషన్. అనదర్ వన్, ఓ ఒబామా, ఎస్ ఎస్ సీక్రెట్, ఎస్ఈ సెంట్, టీ టెక్కన్ త్రీ పీఓ పాల్గొన్నాడు. ఒబామా సీక్రెట్గా సెంట్ కొట్టుకొని టెక్కన్ త్రీలో పాల్గొన్నాడు. దాన్ దిస్ ప్రీవియస్ వన్ ఈజ్ నైస్, ఓవర్ సచినోడ సిగరెట్ తాగితే పోతావురా. ఓకే, రిమంబర్ దిస్. 17th గ్రూప్. ఫ్లోరిన్, క్లోరిన్, బ్రోమిన్, అయోడిన్, యాస్టాటిన్. ఫ్లోరిన్, క్లోరిన్, బ్రోమిన్, అయోడిన్, యాస్టాటిన్. ఓకే, లుక్ హియర్. ఫ్లోరిన్ ఎఫ్ ఫస్ట్, సిఎల్ క్లాస్, ఫస్ట్ క్లాస్, బిఆర్ బాయ్స్, ఐ ఇంట్లో, ఏటీ యాస్టాటిన్, అష్టా చెమ్మా. ఓకే, ఫస్ట్ క్లాస్ బాయ్స్ ఇంట్లో అష్టా చెమ్మా ఆడుతున్నారు. ఫస్ట్ క్లాస్ బాయ్స్ ఇంట్లో అష్టా చెమ్మా ఆడుతున్నారు. ఇట్ ఈస్ షార్ట్ కట్. నెక్స్ట్ లాస్ట్ గ్రూప్, 18th గ్రూప్. హీలియం, నియాన్, ఆర్గాన్, క్రిప్టాన్, జీనాన్, రేడాన్. హీలియం, నియాన్, ఆర్గాన్, క్రిప్టాన్, జీనాన్, రేడాన్. ఓకే, లుక్ హియర్, దీస్ ఆల్ ఆర్ హీరోస్ ఫర్ ఆల్ ద ఎలిమెంట్స్ బికాస్ దీస్ ఆర్ నోబుల్ గ్యాస్ ఎలిమెంట్స్, ఐడియల్ గ్యాస్ ఎలిమెంట్స్, ఐడియల్ ఫర్ ఆల్. సో దీస్ ఆర్ దే ఆర్ ద హీరోస్. నౌ వీ కెన్ రైట్ హీలియం, నియాన్, ఆర్గాన్, క్రిప్టాన్, జీనాన్, రేడాన్. నౌ హీరోస్, హీరోస్ నియాన్ ఎన్టీఆర్, ఏఆర్ ఏఎన్ఆర్, కేఆర్ కృష్ణ, ఓల్డ్ హీరోస్. ఓకే, హీరోస్ ఎన్టీఆర్, ఏఎన్ఆర్, కృష్ణ జెరాక్స్ షాప్ రన్ చేస్తున్నారు. జెరాక్స్ షాప్ రన్ చేస్తున్నారు. రియల్లీ దే ఆర్ నాట్ రన్నింగ్ జెరాక్స్ షాప్, బట్ ఫర్ అవర్ షార్ట్ కట్స్ వీఆర్ మేకింగ్ దిస్. హీరోస్ ఎన్టీఆర్, ఏఎన్ఆర్, కృష్ణ జెరాక్స్ షాప్ రన్ చేస్తున్నారు. ఓకే, సో దీస్ ఆర్ ద షార్ట్ కట్స్ ఫర్ అస్. సో చిల్డ్రన్, ఫస్ట్ యూ లెర్న్ దీస్ టూ గ్రూప్స్ అండ్ దీస్ సిక్స్ గ్రూప్స్, టోటల్ ఎయిట్ గ్రూప్స్. వెరీ వెరీ ఇంపార్టెంట్. ఇఫ్ యూ లెర్న్ ఫ్రమ్ దిస్ సైడ్ టు దిస్ సైడ్, లెఫ్ట్ టు రైట్ ఆల్సో ఓకే. ఓకే, బట్ యూ విల్ కన్ఫ్యూజ్ ఫర్ టాప్ టు బాటమ్ అండ్ లెఫ్ట్ టు రైట్. సో ఆల్ ఆఫ్ యూ లెర్న్ ఫ్రమ్ టాప్ టు బాటమ్ బికాస్ పీరియాడిక్ టేబుల్ ఈజ్ వెరీ ఇంపార్టెంట్. హౌ దే విల్ ఆస్క్ క్వశ్చన్ ఫ్రమ్ ద పీరియాడిక్ టేబుల్, జస్ట్ వన్ ఎగ్జాంపుల్ ఐ విల్ గివ్ యూ. లుక్ హియర్, ఎన్ ఎలిమెంట్, క్వశ్చన్ నెంబర్ వన్, ఎన్ ఎలిమెంట్ ఎక్స్ బిలాంగ్స్ టు థర్డ్ పీరియడ్ అండ్ సెకండ్ గ్రూప్. థర్డ్ పీరియడ్ అండ్ సెకండ్ గ్రూప్. ఓకే, థర్డ్ పీరియడ్, వన్ టూ త్రీ, థర్డ్ పీరియడ్ అండ్ సెకండ్ గ్రూప్. థర్డ్ పీరియడ్ సెకండ్ గ్రూప్, వాట్ ఈస్ ద ఎలిమెంట్? మ్యాగ్నీషియం. థర్డ్ పీరియడ్ అండ్ సెకండ్ గ్రూప్ ఈస్ మ్యాగ్నీషియం. ఎస్, వీ ఫౌండ్ ద ఎలిమెంట్. ఓకే, ఎన్ ఎలిమెంట్ ఎక్స్ బిలాంగ్స్ టు థర్డ్ పీరియడ్ సెకండ్ గ్రూప్. నేమ్ ద ఎలిమెంట్, వాట్ ఈస్ ద ఎలిమెంట్ నేమ్? వాట్ ఈస్ దాట్? మ్యాగ్నీషియం. బట్ ఆన్సర్ ఈజ్ మ్యాగ్నీషియం. నెక్స్ట్, వాట్ ఈస్ ద వ్యాలెన్సీ ఆఫ్ ఎక్స్? ఎక్స్ ఈస్ మ్యాగ్నీషియం అని నో వ్యాలెన్సీ. ఓకే, నెక్స్ట్ ఇన్ ట్రెండ్స్ విల్ డిస్కస్ వాట్ ఈస్ వ్యాలెన్సీ, హౌ టు ఫైండ్ బై సీయింగ్ ద పీరియాడిక్ టేబుల్. ఓకే, వెరీ వెరీ ఈజీ అండ్ వెరీ వెరీ ఇంపార్టెంట్ ఆల్సో. దట్ ఈస్ యాక్చువల్లీ వ్యాలెన్సీ సెకండ్ గ్రూప్,
valency is 2. Here valency is 2. Next, if x combined with o, it is x combined with o, 16th group. What is the compound is formed? What is the compound is formed? Okay. What is compound formed? Then x plus o to form xo. Why it is xo? Why not x2o, x2o2, like that? I will tell you in the next class how to. Because that will come in trends. The trends I will tell you, that time we can write what is actually just we can say how to form compounds here. Magnesium valency 2, and here oxygen valency also 2, both in crisscross. In 9th class we learned Mg2O2, 2 gets cancelled, it form MgO. But here Mg is X, Mg means X, O, O. So the compound name is XO. Like that we will discuss, and we will write, we write like that. So it is a periodic table. First learn group wise, here 2 groups, here 6 groups, total 8 groups learn. After that we will discuss about trends. That time I will tell you valency, atomic radius, many things are there, periodic trends, that we'll discuss later. Okay, first learn periodic table, these 8 groups, and at least learn this one: scandium, titanium, vanadium, chromium, manganese, iron, cobalt, nickel, copper, zinc. This line enough for you. Okay, first learn table, how to draw the table. You draw once by seeing, after that write, draw without seeing. Total 18 groups and 7 periods down a block. Okay.